มันเป็นเรื่องที่เหลือเชื่อ บ่คิดบ่ฝันว่าเจ้าภาพเจ้าการเจ้างาน สิเชิญศิลปินไปบ้าน เพื่อเป็นสิริมงคล ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกต Channel สวัสดีไปยังแฟนคลับ FC หลาน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง ไปเล่นอยู่ทางกำอำเภอเซกา จังหวัดบึงกาฬ ผู้ใดอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ หลาน้อยอุ๋งอิ๋งพร้อมทีมงานกันหลายๆ เด้อครับเด้อ หันมาเว้าฮอดจอดถึงครับ เรื่องราวที่มันเกิดขึ้น กับศิลปิน เป็นไผไปบ่ได้ครับ มันเกิดขึ้นกับศิลปินอย่างหลาน้อยอุ๋งอิ๋งนี่ล่ะ สิมีสักกี่ศิลปิน หรือว่าจะมีศิลปินสักกี่คนนี่ ที่เจ้าภาพเจ้าการเจ้างานอยากให้ไปเหยียบบ้านเหยียบซอง เพื่อเป็นสิริมงคล มันเป็นเรื่องที่อธิบายได้ยากครับ พี่น้องมิตรหมอแคนแฟนหมอลำเคยเห็นบ่ครับ เคยได้ยินได้ฟังบ่ กับศิลปินคนอื่นๆ ที่เจ้าภาพออกปาก ที่เจ้าภาพเอ่ยปาก ว่าอยากให้มาเหยียบบ้านเหยียบซองเพื่อเป็นสิริมงคล ยังบ่เคยได้ยินครับ เป็นครั้งแรก โอ้ เป็นครั้งที่สองที่ได้ยิน ครั้งแรกคือเศรษฐีวานร ครั้งที่สองนี่ครับ เกิดขึ้นมื้อวานนี่เอง ทางบ้านหนองไผ่ อำเภอหนองหาน จังหวัดอุดร เจ้าภาพเจ้าการเจ้างาน เตรียมสถานที่จอดรถไว้ให้หลาน้อยอุ๋งอิ๋งอย่างดี เพื่อหยังครับ เพื่ออยากให้อุ๋งอิ๋งไปเหยียบบ้านเหยียบซอง เพื่อเป็นสิริมงคล เล่าถึงขนาดออกปาก อุ๋งอิ๋งเป็นไผ นี่ล่ะ เป็นสิ่งที่หลายๆ คนครุ่นคิด พินิจพิจารณา ใส่ความเห็นต่างๆ ทั้งหลายเฮาก็สิได้เห็นแต่ว่าไปเชิญผู้หลักผู้ใหญ่ พระสงฆ์องค์เจ้า เกจิอาจารย์ มาบ้านมาซอง เพื่อมาเจิม เพื่อมาเสริมสิริมงคลแบบนั้นครับ แต่ครั้งแรกนี่ล่ะ อยู่เมืองอุดรที่ได้ยินว่าเชิญ อยากให้ศิลปินไปเหยียบบ้านเหยียบซองเพื่อเป็นสิริมงคล เป็นสิ่งที่บ่เคยเกิดขึ้น ผมจั่งได้เขียนหัวข้อว่าหนึ่งเดียว อุ๋งอิ๋งนี่ล่ะ ที่เจ้าภาพเจ้าการเจ้างานต้องการตนต้องการโตมากที่สุด เมื่อคืนเจ้าภาพเจ้าการเจ้างานต้อนรับหลาน้อยอุ๋งอิ๋งอย่างอบอุ่น จั่งใดจั่งว่าอย่างอบอุ่นครับ เตรียมหน่วยอารักขา เพื่อมารักษาความปลอดภัย เต็มบ้านเต็มซอง เบิ่งรูปภาพครับ นี่คือหน่วยอารักขา หรือว่าผู้ดูแลรักษาความปลอดภัยภายในงาน ทางเจ้าภาพเจ้าการเจ้างานเพิ่นก็เลี้ยงข้าวน้ำท่าปลาเนาะ สำหรับทีมงานฝ่ายปกครองที่ซ่อยกันจัดการจัดงานขึ้นมา ประจวบกับมื้อคืนฝนตก ทางเจ้าภาพเจ้าการเจ้างานนี่ดีอกดีใจหลาย ที่หลาน้อยอุ๋งอิ๋งได้ไปเยี่ยมไปเยือนอยู่ทางบ้านทางซอง ได้ถ่ายรูปไว้เป็นที่ระลึก พบพ้อกันอีกเทื่อก็พุ้นละ หลาน้อยอุ๋งอิ๋งเป็นสาวแล้ว หรือว่าเป็นสาวเต็มโต ตอนนี้หล้าน้อยอุ๋งอิ๋งยังบอกว่าเจ้าของเป็นเด็กน้อยอยู่ ยังน้อยอยู่คือเก่า ละจักปีเด็กหล้าน้อยอุ๋งอิ๋งก็ยังน้อยคือเก่า ก็ยังเป็นเด็กน้อยสำหรับพ่อๆ แม่ๆ คือเก่าคือเดิม ความแตกต่างหรือว่าความเปลี่ยนแปลงของหล้าน้อยอุ๋งอิ๋งนั่นก็คือ กาลเวลา อายุหลายขึ้น แต่ว่าความคิดความอ่านของหล้าน้อยอุ๋งอิ๋งนี่ เฮาสิเห็นได้ว่ามีความคิดก้าวหน้า มีความคิดโตกว่าวัยมาตั้งแต่แรกเริ่มเดิมทีแล้ว มีความรับผิดชอบ ฮู้ มีสปิริตในการทำงาน เว้าง่ายๆ ครับ ฮู้จักความ สมกับที่พ่อโจนี่ไว้วางอก ไว้วางใจหรือว่าไว้เนื้อเชื่อใจ ให้มารับผิดชอบ ให้มาเบิ่งมาแยงวง ถือว่ายกวงให้แล้ว ให้เบิ่งให้แยงเอา นั่นคือความเป็นจริงที่มันเกิดขึ้น ณ ยุคปัจจุบัน ทั้งเจ้าภาพเจ้าการเจ้างาน เฮาสิเห็นได้ว่าเพิ่นก็เป็นแฟนคลับ FC สาวน้อยเพชรบ้านแพง เป็นแฟนคลับ FC หล้าน้อยอุ๋งอิ๋งตัวยง มีความเคารพ มีความศรัทธา บ่แม่นคนธรรมดาเด้ครับ เศรษฐีเมืองหนองหาน พี่น้องยังจำได้บ่ เพิ่นปลอมโตไปเบิ่งหล้าน้อยอุ๋งอิ๋ง แต่งโตธรรมดาธรรมดา ไผสิคิดสิฝันว่าเป็นเศรษฐีเนาะ สิมั่งสิมี ไผสิคิดว่าสิมาฮักมาศรัทธาในโตหล้าน้อยอุ๋งอิ๋งแบบนี้ พอลาวไปเทื่อแรก ลาวว่าลาวไปทดสอบ ว่านั่งนี่สิเป็นจั่งใดนี่ หล้าน้อยอุ๋งอิ๋งสิเป็นคนจั่งใด ในเมื่อลาวเห็นอุปนิสัยใจคอแล้ว ลาวเลยฮัก ลาวเลยหลง ลาวเลยให้ความเชื่อถือ ให้ความเชื่อมั่นในโตหล้าน้อยอุ๋งอิ๋ง จั่งลาวได้เอ่ยปากว่าอยากให้อุ๋งอิ๋งนี่ไปเหยียบบ้านเหยียบซองเพื่อเสริมเหลือ เพื่อเป็นสิริมงคลแก่บ้าน แก่ลูกแก่หลาน ลาวเว้าจั่งซั้น นั่นคือความคิดความอ่านของลาว พี่น้องมิตรหมอแคนแฟนหมอลำมีความคิดเห็นว่าจั่งใด ลองคอมเมนต์มาเบิ่งเด้อครับเด้อ บ่มีถูกบ่มีผิดครับ ความคิดเห็นเป็นของไผของมัน มื้อแลงอย่าลืมอย่าพลาดครับ ไผอยู่ใกล้ไปให้กำลังแรงเชียร์แรงใจหล้าน้อยอุ๋งอิ๋ง ในค่ำคืนนี้อยู่ที่อำเภอเซกา จังหวัดบึงกาฬ คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ อยู่ดีมีแฮง พ้อกันคลิปหน้า สบายดีครับผม